じゃあ、演出の、ク・ジャイュンさんと、俳優のウ・イ・ウビンさん、それからユ・ウォンギュさん、準備大丈夫でしょうか。배우여러분준비되셨나요？まだいけます。いけますか。じゃあ3人、じゃあどうぞ、ご登場ください。皆さん拍手でお迎えください。どうもありがとうございます。じゃあ、改めて、演出をされた、ジャユンさん、フ・ジャユンさん、それから、イ・ウビンさんと、ユ・ウォンギュさん。はい、はい、どうもありがとうございます。そしたら、さっき、啓発の、孫悟さんにお聞きしたらば、去年の10月にこのお芝居を、作られたというふうにお聞きしましたが、この作品を、やろうと思った理由というのを、じゃあジャイユンさんからお伺いしてもいいでしょうか。아까 김성곤 위원님께 이성곤 위원님께 들었는데 작년 10월에 이 연극을 처음 이제 기획을 하셔서 공연을 하셨다고 했는데 이 작품을 선택한 이유에 대해서 말씀해 주시겠어요? 我听说是这个剧目是去年10月份开始练的，我想请教一下这个选这个剧目的理由是什么？ 네. 일단 재밌고 원작이 재밌고 여전히 유효한 이야기여서 꼭 선택하게 되었습니다. 一番の理由としては作品が面白かったからです。そして今の時代にも通用するようなお話だったからこの作品を選ぶようにしました。首先那个理由是这个作品很有意思，还有个第二个理由就是说在现代当代的生活中好像也经常有这种可能性，所以就选择了。面白かったっていうことで、それすごく重要なポイントだと思うんですけれども、もう少しそのどういうところを面白いと感じられたのかっていうことについてお伺いしてもいいですか。 재미있어서 선택하셨다고 말씀을 하셨는데 굉장히 중요한 포인트라고 생각을 합니다. 근데 그 재미라고 말씀하신 중에서도 어떤 부분이 재미있었는지 구체적으로 좀 말씀해 주시겠어요? 刚才说那个这个作品很有趣，感到有趣这是个很重要的一个理由哈。那请问一下，这个作品哪个地方觉得有趣？ 네. 일단 조금 조심스러운 부분이긴 한데 네, 작품을 보시면서 모두들 느끼셨을 거라고 생각합니다. 그 중간에 그 고이즈미 신지로 씨가 지나갔잖아요. 그래서 그런 부분에서의 어떤 재미들이 있었어요. 그리고 재밌는 지점은 그 원전 같은 경우에는 그 작품이 뚱뚱이 보통이 홀쭉이로 되어 있어서 그 권력 구도가 처음부터 명확하게 나뉘어져 있는데 저희는 이제 그걸 각색해서 그 보통이 셋으로 옮겼거든요. 그렇게 개선될 수 있는 지점도 재밌고 그 다음에 그 어떤 정치적으로 긁을 수 있는 부분들도 재밌고 네, 그렇게 종합적으로 재밌었던 것 같습니다. どういうところが具体的に面白かったと申し上げますと、少しこの場で申し上げるのがちょっとどうかなというところもあるんですけれども、劇中に日本の政治家の小泉進次郎さんが少し登場された部分があったんですけど、そういうふうにちょっと風刺を入れられる部分とか、原作では太っちょと普通と痩せという3つのキャラクターがありまして、権力の構図自体がもうすでに決まっているような構図だったんですけれども、各色を通じて普通の人を3人というキャラクターにちょっと変えてみました。そういった各色ができるというところも楽しかったし、政治的な風刺というところを取り入れられるところが演出としては楽しい作品でした。刚才问了什么地方有趣哈，就是一个是在这个剧中呢，就有表现了那个日本的一个政治家叫小泉进次郎，
的那个有他的专项他的号，然后这是一个政治讽刺哈，这是一点。第二点呢就是一般就是胖子和一般人和瘦子这三个哈，这三个这个当中也是一种权力的表现，权力的就是把它可以跟他权力合起来想象一下的话，就是极度的强，那个权力一般的那个就是这个三种，所以觉得很有意思，把它串起来。原作は、3人の役割っていうのはもっと分かりやすくその太ってる人と痩せてる人ともう一つの役はどんな役になっているんですか？ 옷장에서는 이제 세 명의 캐릭터가 정해져 있다고 예를 들어서 뚱뚱이, 보통이 그리고 이제 홀쭉이라는 캐릭터가 있는데 세 명이 구체적으로 어떤 캐릭터였는지 궁금합니다. 他说那个原作当中哈，政治有三个，一个是大胖子，一个是中等的一般的人，一个是瘦子。 네, 그 시작부터 뚱뚱이 같은 경우는 대놓고 파시스트 독재자의 형상과 어떤 그 언어들을 계속 사용하고 있고, 보통이는 이제 어떤 정치적 구도 변화에 아주 명합하는 인물로 그려지고 있고, 홀쭉이는 작품의 시작부터 희생자로 정해진 것처럼 이제 그 극작이 되어 있습니다. 3人のキャラクターというのは、最初から、原作では太っちょはファシストの独裁者のようなキャラクターであって、普通は、政治的に構図が変わるたびに自分の姿勢を変わる人、そして痩せというのは犠牲者としての役割が決まっていました。なるほど。じゃあだからウビンさんがごめんなさい。ごめんなさい。すみません，他说有三个，一个是胖子，一个一般人，一个瘦子哈。那个胖子呢，就是表示独裁者；那个一般的人就是说政权一改变，他的所有的想法都改变的人，他的想法就全围着政权转的人。第三个那个是瘦子呢，就是被牺牲的，就是牺牲品代表。ということはウビンさんが犠牲者で、ウォンギュさんがその太っちょで。独裁者っていう設定だったってことですかね。 그럼 그 원작대로라면은 이제 가운데 앉아 계신 우리 이유빈 배우님께서 희생자, 그리고 이원빈 배우님께서 독재자 역할이라고 생각하면 될까요? 那也就是说，这个三个角色当中有三个演员嘛哈，一个演员就是胖一点，他就是独裁，然后那个瘦的就是牺牲品，是这个意思吗？とてもコメディのような、息があった演技っていうのがすごく面白かったなと思ったんですけれども、もちろんご承知だと思いますけれども、例えば、五道を待ちながらという、ベケットのお芝居っていうのがコメディアンがやることで非常に面白いお芝居になったみたいなことがあったんですけれども、歴史的にあったわけですけれども、そのコメディのようにやりたいっていうのは初めから思ってらしたことなんでしょうか。 연출님께도 여쭙겠는데요. 코미디 요소도 굉장히 많았고 생생한 웃음을 저희가 전달을 받았습니다. 그래서 연기도 물론 배우님들 연기도 좋았고 재미있었는데요. 저는 이 작품을 보면서 베케트의 고도르기의 다이며라는 작품을 생각하면서 비슷하게 재미있는 작품이었다고 생각을 합니다. 그래서 이 코미디 요소를 처음부터 기획할 때부터 생각하고 넣으셨는지 궁금합니다. 他说这个作品里边哈很搞笑，就是有笑哈，然后有讽刺，非常的搞笑。就是原来就是一开始就有意这么安排哈，而且呢这种搞笑的那个场景是一开始就有意的安排进去的吗？ 그 부조리극 전통에 있는 그 60년대 포스트 모던 극작과 함께 있는 작품이다 보니까 어쩔 수 없이 그런 부분들이 포함되어 있었고요. 그리고 코미디는 처음부터 어느 정도 생각은 하고 있었는데 워낙에 또 좋은 배우들이 스스로 찾아서 이제 제가 원래 생각했던 것보다도 훨씬 더 이제 작품을 풍성하고 훨씬 더 재밌게 이제 코미디를 만들어준 거라서 네, 이 배우들하고 함께 해서 그리고 저희 지금 프로덕션 팀원들하고 함께 해서 좀 이렇게 작품이 코미디로서 커질 수 있지 않았나
싶습니다. 1960年代を風靡した不条理劇の歴史を継いだポストモダンの作品ということもあり、コメディの要素はそもそも劇の中に原作の中にもあったと思うんですけれども、この企画の演出をしながらここに出ている俳優さんたちとの出会いがとても大きかったかなと思います。作品はもちろんコメディの要素があったんですけど、俳優さんたちが自らコメディ要素とか自らいろいろなことを考えて持ってきてくださったので、より良い内容の良い作品になったのではないかなと思います。なるほどなるほど。ウビンさんと、ウォンギさんに他说那个娱乐性啊，就是1960年开始比较流行的这种表现形式。然后他说大概也是那个以后呢有一个叫后摩登时代的一个搞笑的一个节目吧，然后呢这个为什么这次把这个娱乐性放进去呢？因为我碰见这个正好3个演员，他们特别的主动，特别的有特点，然后主动的把这个娱乐性放到作品里。で俳優のウビンさんとウォンギさんにお伺いしたいんですけれども、今の話も受けながらなんですが、お芝居を、発見し発展させていく上で、どのような苦労があったかとか、こういうことに気をつけたみたいなことがあれば教えていただけますか？ 조금 배우님께 여쭤보고 싶은 거는 이번 역할을 맡게 되면서 연기를 하겠다고 생각을 하고 연기에 대한 발견 그리고 이런 방법으로 이런 식으로 좀 하겠다는 연기의 발전 이런 부분이 있었을 텐데요. 어떤 부분에 있어서 좀 힘드셨는지 그리고 어떤 부분에 있어서 좀 조심하거나 아니면 본인들이 좀 주의했던 점이 있다면 말씀해 주시겠어요? 想请问一下2位演员哈，就是说那个在这个排这个练的排剧的时候，他在什么方面比较用心？在什么方面觉得比较辛苦？是能不能介绍一下？ 네, 안녕하세요. 저는 어쨌든 이 연극이 부조리극이기 때문에 어떤 제가 느꼈을 때는 제 생리적인 리듬을 따라가면서 연기를 하다가 분명히 걸리는 부분이 있었던 것 같아요. 이게 말이 안 되는 상황들, 정말 어처구니 없는 상황들이 중간중간에 계속 발생을 하고 논리적으로는 해결이 될 수 없는 상황들이 계속해서 이 안에서 벌어지게 되는데, 그러면은 그것을 내가 어떻게 배우로서 처리를 해야 하는 것인가에 대한 고민을 좀 많이 했던 것 같고, 그래서 연기를 하면서 가장 좀 중요하게 생각을 했던 것들은 그러한 논리적으로 따라갈 수 없는 일들이 지금 사회에서도 많이 벌어지고 있는 건 아닌가? 무대 위에서만 일어나는 일은 아니지 않은가라는 생각을 좀 하게 됐고, 그렇게 해서 그러면 그것들을 그냥 있는 그대로 받아들여보자. 있는 그대로 받아들이고 그 안에서 조금이라도 더 잘 살아보자, 라는 생각으로 연기를 저는 하려고 노력을 많이 했던 것 같습니다. 이유빈 俳優です。この劇自体が不条理劇なので、自分の中の生理的なリズムというのを大事にして演技をしたいなと最初思いました。しかし演技をしながらその劇の中の内容が本当にとんでもない状況になっていって論理的に説明できない部分もたくさんあり、こういったところを俳優としてどうやって表現または処理しようかというのを非常に悩んでいました。で、私が大事に思ったポイントとしては論理的についていくではなく、もちろん現代社会でもこの劇の劇中の内容のようなことが起こっているというのを考えたので、そう思ったのでありのままを
こういった状況で少しでも頑張って生きてみようという気持ちで演技をしました。他说那个比较难处理的就是邮递员的那个登场啊，是比较难处理，而且呢，这个剧作呢就主要是非常的重视心理的描写。在一边排练的时候，一边就是说，有的时候觉得这个从伦理上或者是从逻辑上是讲不清楚的一些东西，不能够解释清楚。但是呢，现实生活中确实有这种事情发生，所以呢，把这个尽量的跟现实当中是结合起来。然后呢，在任何一种情况下都努力活着的这些人，他也想很努力的表现他们。大木さんいかがですか？ 네, 저는 대본이 요구하는 연기 형태가 뭘까를 생각하다가 정답을 찾기보다 우리끼리 정하자는 쪽으로 생각을 점점 굳혀가게 됐고요. 그래서 어떤 서로 언어적으로 소통을 하면서 정하기보다는 시행착오와 시도와 그리고 결과물들을 통해서 자연스럽게 정해졌었다고 생각을 합니다. 그런 과정을 겪었습니다. 有音球俳優です。私の場合は台本が要求する演技を最初は悩んでいたんですけれども、正解を見つけるよりはこの舞台に一緒に立つ我々が一緒に決めたらどうかなという結論に達しましたので、お互いもちろん言語的なコミュニケーションなどもあったんですけれども、やってみて試行錯誤をしながらいろんな試みを試しながら、その結果物を持って自然にこういった流れになったのかなと思います。那个在那个演出的时候，就是如果按照那个剧本顺着剧本去演的话，就是比较强调这个演技。但是呢，什么是正确的，什么是那个就很难判断，所以呢，就决定跟合作者一起探讨哈，应该这个什么时候怎么一个演技哈，就是跟合作者一起判断。然后我们已经互相交流和切磋了很久，才最後定下来今天的这个程序。これ私ちょっと素朴な疑問なんですけど、3人の人が、漂流していて、どこにもたどり着けない状況だから、誰かを食べるしかないっていうふうに、なってるわけですけど、そこに、郵便配達の人とかが来るじゃないですか。で来て帰ってくっていうことは、じゃあ3人ともどっかに帰っていけばいいじゃないかっていう気がするんですけど、そこのところこれテキスト上はどうなってるんですか？ 굉장히 소박한 의문이 하나 있는데요. 지금 3명이 바다 위에 표류를 하고 있는 상황이고 누군가를 먹어야 하는 상황까지 되었는데, 중간에 이제 우편 배달부나 하인 등이 등장했다가 퇴장하는 장면이 있습니다. 돌아가는 장면이 있는데요. 이 3명도 그 하인이나 우편 배달부처럼 어딘가로 돌아갈 수 있는 상황이 되지는 않았을까 하는 좀 의문이 있습니다. 그런데 텍스트 상에서는 그 부분이 어떻게 표현되어 있는지 궁금합니다. 他是说那个剧本是剧作当中好3个人的在一个船上漂流嘛，然后茫茫大海何去何从，根本就看不到目的地，也不知道自己会怎么样呢？所以呢，照说3个人也许想了会吃一个，这是好像是有可能发生的。但是呢，有个不同就是逻辑上的问题，就是邮递员来了，他送了信，然后邮递员又可以回去。那既然邮递员可以回去的话，他们3个人也应该找得到回家的路轨。那这个就是想问一下，这个原著哈是怎么写的？ 네, 원작에서는 그냥 등장하고 그냥 퇴장을 합니다. 아무런 언급이 없고 마치 이오네스코 작품에 무슨 소방수가 등장했다 나가는 것처럼 하는데
저희가 만든 논리는 그렇습니다. 그 엘리트고 꽤나 자기들 말로는 그 공부를 열심히 하고 사회의 어떤 그 문명인으로서 양말을 신고 있기 때문에 그 마치 양말도 없이 뛰어나오는 그 무산계도 프롤레타리아트처럼 바닷물에 발을 적실 수는 없는 거였겠죠, 양말을. 네. 原作上では特に何の話もなくいきなり登場していきなり退場するような形なんですけれども、私たちはこの劇で今、海の真ん中にいる3人はエリート階級という設定なんですね。勉強も頑張ってやりましたし、文明というのをずっと研究していますので、自分たちは文明人だというのを認識を持っていて、その表現として靴下を書いているんですよね。で皆さん見られたかわからないんですけれども、お使いさんとか、郵便配達人は靴下を履かないプロレタリア階級という表現でして、この3人は自分たち文明人だから靴下を脱いで海の水に飛び込むようなことはできないという考え方を表現したかったです。原作当中也是这样，就是说剧作原作的当中也是突然的邮递员出来了，突然的邮递员就走了没有交代。所以呢，后来呢，在这个排练的时候呢，就想强调这3个人，其实这3个人都穿着袜子，穿着袜子就是代表文明人，他们是有知识的，经过学习，刻苦的学习，是一个优秀的一群人嘛。那后边剧中有出现的，比如说邮递员，还有一个那个叫帮佣人吧，帮工他们是赤脚的，那就是代表贫下中农。那他们呢，就是因为有知识的人让他们脱下鞋来跳到海里去游到家里是不太可能的，所以就从这种逻辑上来展开的。なるほど。ということは、じゃあ海の中で3人で漂ってるっていうのは客観的な条件じゃなくて主観的な条件だってことですね。 지금 말씀을 듣고 좀 납득이 된 점이 있었는데, 이 바다에 표류한 3명은 객관적인 상황이 아닌主观적인 상황이라고 저희가 생각을 해도 되겠습니까? 那也就是说，这个剧中的这个3个人的漂流这不是一种客观现象，就是他们的主观现象，他们的心理上就在漂流，应该是这么一个状态，是不是？对。イエス。なるほどね。そう聞くとまた全然見え方変わってきますね。 그렇게 그 말씀을 들으니까 작품이 좀 다른 시선으로 볼 수 있게 되었습니다. 有道理。这么一说，好像我们的看法又可以改变了。だから言うと自分たちでその恵まれた階級の人が自分たちで言うと牢獄に入っているような状況にあるってことだってことなんですね。 다시 좀 말을 바꿔서 여쭤보자면은 이 3명은 유산계급이라고 이제 생각을 하고 그들이 이제 이 바다에 지금 표류하고 있는 상황은 그들 자신의 감옥에 갇혀 있다고 해석을 해도 될까요? 也就是说，这个3个人是很优秀的嘛，所以他不太可能脱下袜子游的话，那也就是说他不可能放下他的身价去做别的事情。如果他觉得做别的事情就是好像进入监狱一样，有可能有这种想法。 네, 맞습니다. 근데 유산계급으로 분리해서 생각하기보다는 우리 모두 어떤 교차성을 갖고 그 위에 어떤 부분들을 밟고 있으니까 누구도 그걸 안전한 위치에서 쉽게 말할 수는 없을 것 같습니다. 무대 위에 있는 사람들 유산계급이긴 하지만 관객들도 마찬가지고 또 그래서 우체부가 무대 밖으로 나간 것이기도 하고요. ここの漂流していた3人を一つの階級として分離して見るよりは我々普通の人でもみんな持っている部分を一緒に交差性というところを表現した交差性交差されている
みんなが共通に持っている共通性をはい表現しようと思っていましたし、誰もこの、3人のこの状況から離れた安全な場所でみんなのこの3人の話をするのは難しいかなと思ってるんですよね。だからこそこの郵便配達人というキャラクターはこの3人のこのいかだの上に上がってきたけどもうそこからすぐ逃げていったと退場したというところもあります。他是认为觉得就是与其把这个3个人分开来单独看他们3个人，不能把它分开，他觉得应该把它放在现实当中的一般人，也可以把它当作一般人来看。那他跟一般人是有共通性的，所以呢，3个人让他们3个人怎么漂流到一个安全的地方，可能这是比较难的。而且呢，还有一个就是邮递员来了，他上了这个船，但是呢，他立马就跑掉了。为什么？因为他觉得那个地方不是他待的地方。なるほど。なんか大変興味が出てきたところなんですけど、ちょっともう時間もないので、残りの話はまた明日のミーティングなどでもぜひ皆さんの間で膨らませていただければいいかなと思います。말씀을 들으면 들을수록 굉장히 관심이 많이 가는 작품인데요. 오늘은 지금 더 이상 시간이 없기 때문에 내일 우리가 또 이야기 나눌 시간이 있으니까 그때 더 구체적이고 자세한 이야기 나눴으면 좋겠습니다. 这么说来的话，就一直可以一直讲下去，但是因为时间有限，所以呢，剩下的话题呢，留着我们明天共同交流的时候再互相交流、互相切磋、互相提問。大変素晴らしいエネルギッシュで、素晴らしいアンサンブルの、お芝居だったと思います。とても楽しむことができました。どうもありがとうございました。 여러분 굉장히 지금 재미있고 에너지 넘치는 앙상블 연극을 저희가 오늘 한 편 봤는데요. 즐거운 시간 보낼 수 있었습니다. 감사합니다. 那个几位那个演员的配合非常的幽默默契哈，而且呢这是一个非常充满着热情的，让看来很开心的一个优秀的剧作。谢谢。 皆さんどうもありがとうございました。改めて3名のご意見拍手をお願いいたします。